Juan, how are you? Không phải bài á. Tờ, người đi dương chắc đã miền nhưng mà to tiết. Can you our lesson? But before we start, how to check homework. Vừa dương mang phương cái ca nghe tiếp bằng này khổ á. Tờ hả lỡ, dương chắc đã chạy homework từng ạc nế. Chừng homework bà dương cứ gì kia. True or false? Chẳng bây giờ để trăm trâu như là true, bây giờ để khó như là false. Chẳng bây giờ tìm môi dân cai hao vậy? Trên kế bây giờ tìm môi cứ false. Chẳng bây giờ tìm bây, Tom is 13 years old, true or false? Ok. Chẳng bây giờ tìm bây cứ ấy, true, dân mới nè, 13 years old. Ví dụ tiếp bấy Tom has got yellow teeth. Tom miên thông minh bỏ lường. Chân Tom miên thông minh bỏ ấy bỏ dưỡng. Mình nói nè mở ở già. Tom miên thông minh bỏ sò. White teeth. Chân này nâng true fall. Fall. Ở là dưỡng mơ. Tom has got long hair. Tom miên sọ vên. Chân Linda có tham mấy đầy ní. He's got short hair. Tom miên sọ. สักใครจะ true false false อ๋อแล้วนี่ถูก false มันจะเป็น true ต่อจังนะ before Tom has got long hair จังทำว่า he has got short hair จะ true false false ต่ออะไรยังมาเตี้ย number five Tom hasn't got black hair Tom มันมีนสักปอขมาตีจึงยังมือกี่ละทำว่า red hair สักปอว่าคือปอไอ้ปอกระหอมจึงเราไปเก็บทำเหมือนสะปอขมั้วจึงเถอะนะผู้สะปอปอกระหอมจึง true ต่อแล้วยังมา number six Tom is from Australia จึงทอมกับมาปีนะ Tom is coming from England จึงอันนั้น true false false คุณยังเถอะอันนี้อัดเถอะมันเข้ามันจะงบอสัตโต้บุญเนี่ยได้เถอะนะต่อแล้วพูดเยอะมากสุดเพิ่มตัวตั้งปอตี open your book on page 82ตั้งปอปีแปดสิบแปดสิบปีฉันตั้งปอแปดสิบปีมีเงินมาเยอะคือ13 B guess who ตีเมื่อทันนาเกย์Number one, look at the picture. Who do you think the thief is? Being called thief, ni on ni. Thief, mean her. Ha, the other. Bây giờ bật là bò. Chân này cái này lụi là bò. Bị chào. Chân thief ni bỏ thả chào á. Chân ở lỡ. Chân mới được phép từng ăn đi. Thế mình. Nó mà nè. How many people are there? 1, 2, 3, 4, 5, 6. Seven, eight, nine. จริงๆมุกนี่คือ nine people คือมีมนุษย์บุญเนี่ย Who is it? โอเคนี่คือปอบพา Mr. Swan, Linda, Miss Mom, อดสกอร์ตี้นี่คือสุพาลนี่คือคุณสัตว์ดัตเตอร์ดีท่านนี่คือดาก็ปุ่งใหญ่อะแล้ว according to the picture มาตามรูปภาพWho do you think the thief is? Chẳng dân tìm ở thằng này cái cứ chỉ chào không mà chỉ nói thằng nữ còn vô là bọn ấy và này kia chẳng nhớ nói tìm mưa này kia mưa tức là bố tha nhưng đôi chỉ miên bị rốt đó nhưng mưa mở à lỡ này cậu gọi p dương pin tỷ dương copy video đi video muốn dạ p pin tí hỏi phụ dương tỷ từng học nghĩa tha ดังนั้นมือตื้อได้กลัวสังสัยต่อ1, 2, 3 stop โอเคแล้วยังเติมมีนยังประต่อติดแล้วยังจำมือตึกอักนี้นะถ้าไหนเกมมือตื้อกลัวสังสัยยังกระหน่งจัดแล้วยังมือนิ่งจังดารายังจำสตาร์ปอบไว้เดรานยี่ยังตีท้าตาหรือนะคือจีจนสองใส่
จึงผู้ยืนสตับถึงออกนี้ให้ยืนตีถึงออกนี้สังเกตตามเอาไว้ในกอดใหญ่ตอนนี้ท่าดารานั้นกอดบัดไอ้เฮ้ยนั่นนะคือเชียเนี่ยเยอะต่อจับดาว one two three start 13.4 Where's my apple? I know a thief. The thief has got white teeth. The thief has got curly hair. The thief has got brown hair. The thief has got a big mouth and a great smile. The thief is shorter than Sopal and better looking. The thief isn't a wolf or stray mom. The thief is smart.แล้วไปตอบไปเยอะดับให้ดับให้เหมือนเงี้ยดับไปดาราใหญ่แล้วในโครงการในสตาร์ทยังเกิดถึงอัพนี่โอเคจังดาราก็ทำไม่ Where's my apple ตาพลายเป้าบักยมเลยนะจึงกดบัตรพลายเป้ามั้ย I know ชมดัง A thief คือเจ้ามันเนี่ย The thief has got white teeth เจ้านั้นคือกดมีนขมิ้นปอสอThe thief hasn't got curly hair. เจ้านั้นคืออดมีนี่เก๋กอดอมีนสะรวนเตะจังนะเกสะรวนสุพอลจังสุพอลเป็นเจ้าไอ้เมนี่นะบอกจังกด The thief has got brown hair. เจ้านั้นคือกอดมีนสะปอดถนาวจังลินดากอดอมีนสะปอดถนาวเลยนะปุ๋ยเยอะจังดอกกอดจังมีดีละ The thief has got big mouthจ้านั่นคือมีนมวัดทม and a great smile ฮาวนึงสนามเหมือนยิ้มตัวสระสะอาด The thief is shorter than Superl and better looking จังจ้านั่นคือกวดเตียบจีนสุพอลฮาวสะอาดจีนสุพอล better looking กวด looking ตัวจี better looking The thief isn't a wrong or stray momจังเจ้านั่นคือเหมือนแม่จีอาวงหรือก็ใส่มงเต้ The thief is smart เจ้านั่นคือฉลาดเหมือนเต้แล้วยังมือตัวอักเนียเจ้านั่นไอจีบุพาอัดบุพามีมอดตูดน่ะจังแม่นี่นะไอจีมิสเตอร์สวานน็อตมิสเตอร์สวานก็จะให้ก็ไปก็เตรียมเยอะที่จีอัดจีอัดก็เหมือนอาร์ติสพาร์เลยพวกให้ก็เหม็นตีบจริงสุพาร์เลยยังเมื่อคือสุพาร์ก็ทำให้ The ship is shorter than สุพาร์เจ้านั่นคือตีบจริงสุพาร์จะกอดกูเจียงเหม็นเต้มาสมมก็เหม็นได้กอดกูเจียงสุพาร์ลินดาลินดาออดออเต้เดซายเก้ลินดากอดเหม็น brown hair เหม็นสะปอทนาวตีก่อนวันนี้มอดตูดสุพาร์หนังเหม็นหายอ่ะอุสภาพเมก็สะรวยอย่างทำเมสะรวยอย่างนี้ก็มินิคอมเมนต์ก็มินิคอมเมนต์นะจังแล้วยังตีเหมือนอะไรกี่ต่อไปสตาร์ไปแล้วไปยังจังดังยังบางตัวปีอ๋อสามใบปีอ๋อสามใบอ่ะบางตัวปีอ๋อสามใบยังเคยยังทำอะไรกี่ตัวปีอ๋อสามใบบางไงแล้วโอเคต่อจังยังเมื่อไหร่กี่โอเคนี่คือที่จะเนี่ยเดียวนักเก็ตนะนี่บิ๊กเมาส์แบบปนาไหนมอดทมอะไรอย่างเงี้ยเป็นเบทเทอร์ลุคที่กลุ่นไอซ์สังหารสีสุพาร์ติดจังคือจีด้าดาราจังดารากดเขาจังคือเนี้ยกดบัตรดูนไอซ์ชอบกดซาจาวโย่แล้วเปิดกดยำอ๋อลิงกดแหลกนักข่อยขนองคือเนี้ยคือนักข่อยขนองเอ๊ะต่อแล้วยืนตัวเตี้ยเยอะเมื่อ who is it look at the picture and answer the questionตากบพูเกจินันนะตากบจะตาหนอนะหนอนะจีเบียจังงั้นนะจีเกจังตือ who is it จังยี่ท่าตาประโยคนั่นคือหนาเก๋ look at the picture and answer the question เมื่อรูปเพียบให้ชลายนั่งสมนูนแล้วยังเมื่อรูปเพียบเป็นอะไรนั่งจังยี่ท่า number one who is the oldest หนาเก๋จ้าจีเกมันนามอะไรก็ปัดหลายนี่จะได้ miss mom ปัดยังทำ mister สุวรรณเนี่ยนะจริงจริงก็มีนะกับบ้านได้มิสมอมกับบ้านมิสเตอร์สุวรรณกับบ้านได้บนไหนนี่ก็ได้มิสมอมมาตัวก็ยังได้มิสเตอร์สุวรรณจ้ะยังได้กินร้านกับมิสมอม who has got long hair นะมีสระแหวน
ดูมึกอ๋อไหนแกสาวแหวนอืมยังเคยหนีด้านสาวแหวนหญิงเกย์บอกพากอดกับแหวนยังน่าจะบูงไงคือใครใหญ่จังลินดา number three who was got great smile นางแกมีสามเหมือนยมสาน number four who is a bird นางแกคือจีบักไซ number five who has got curly hair นางแกคือมีสระรวน number sixwho has got blue eye นางแกมีนภนักปากเขียว number 7 who has got brown hair นางา who hasn't got brown hair นางามันมีสระปอดถนาวจังในกวาดเปรย์ปุยยืม5นาทีสำหรับเทอร์เวียยังดักมวยดาเลงเปิลมาประกอบมายังดัก number 1 miss mom หรือก็ mr สวรรค์มานะ number 2 linda จังเตอร์ number 3นางแก number 4นางแกนางแกนางแกจังมาตอนนั้นจะ5นาทียังวิดีโอให้ยังสก๊อปนะ1 2 3 stop จริงสก๊อปวิดีโอนี่อย่าไปแผ่นตีตึกต่อเรื่องตัวตึกอัพเนี่ยจบวันนี้นะ Number 3 who has got bread smart นักกินยิ้มสะอาดดาราก็ทำเหมือนจึงดาราก็ทักก่อนยิ้มสะอาดนะNumber 4 who is a bird นะคือจิบะไซประกาศเจียบวงให้ Number 5 who has got curly hair นะคือสาวรู้ว่าผู้หญิงที่คุณรับแผลผู้หญิงรับสกอลคือสปอลนะคือกับนันนามินในปอดนาปอดเขียวคือลินดาผู้หญิงสุดบราวน์นั่นนะในบอกผู้หญิงคือปอดนาวจนนักเกอร์มินสะปอดนาวคือลินดาเราถึงอ่านผู้เยอะเราถึงอ่านเนี่ยน่าเราถึงอ่านจำเนี่ยครูฟรีจีบใส่ต่างเรายืนตัว activity ตัว number five guess who เล่นเกมตีเมื่อถนัดเก๋จังนี้ยืนถือไปเล่นตัวหนุ่มแน่ยืนถือเชิญเลยเมื่อยืนเล่นบนไดกู้แต่เรายืนเล่นบนที่เชิญจ้ะ number one ตัวบอลพัดก็เธอ choose a kidจึงยังเถิดเชิญเริ่มเลยมาเนี่ยติดตามไปหนูเพียบมาแล้วนะประต่อมาจีดไว้ the number don't show your partner ต่อมายังจะเซ่เลขหนึ่งหัวเลขกอดหนึ่งท่านเลขมาเลขมาจึงเติ้ลให้ยังกงแผลมันแผลยังสักยังตีนยูนงจัดอยู่บอกคนนั้นมาเนี่ยจึงนั้นประต่อมาจีดยังจะเซ่มุ้ยน้องมาเพย์น้องสะเพาจะเซ่มาเยอะให้ยังจะเซ่ yes no questionยังสู้สมนัวแก่หนูยังยังหาที่เขาท่าhow has he got a book ตาก็มีสมมติกับบ้านรอดจริงชายเยอะแยะ yes he have จินเตอร์ยังพอ have got นั่นไงต่อไปติด number five who can get first จังไหนเกิดอาทิตย์ถือบ้านมุ้นในนั่งชี้ตอนนี้ remember มีอะไรยังจำยังปลาเย็นนกไปซ้ำยังปลาดำเลยอีมาผิวมุกจึงตื้อยังปลาดำเลยไฮจึงตื้อยังปลาดำได้จึงหนึ่งตั้งแต่อันนั้นยังนอนหงายอ่ะแล้วยังมือเนี่ยคู่ยังอ่อนตียังมือรูปเพียบถึงอันนี้รูปเพียบถึงอันนั้นมีหมานเบอร์มวยปีใบบุญปรามมาจัวปรามฮามีนบุญจัวปรามบุญดอมมาเผยจึงมีมาเผยรูปแล้วเนี่ยคู่เตี้ยมันหนึ่งมันเนี่ยนกนองจัดหาเอาปุ่ยยืนสักระบองตีมาเมื่อท่าตาในกูโยมุยหนาตาในกูตีหอเอาตีมุ้ยกูยืนท่า he has got a ball จังฮีมาเพลียนเมื่อตอนท่าแบบในกูยืนปีปีฮีคือยืนบัดมือกับมาได้ยืนมือตะกับมาได้แต่ฉบับฮีคือจิมลูกเราฮะ has got a ball ว่าทำไมบานจังกอดมีนบานมุ้ยยังกับมาได้ยังบัดเมื่อยังเมื่อแต่กับมาละดึงกูแบบฉลาดนั่นนึงเล่นเกมซาชิให้ดึงครูจังต่อเจ้านักเกมมินบาร์คละโอเคก่อนอีกมุ้ยโอเคเนี่ยบีมฝนมุ้ยมุ้ยเตี้ยโอเคจังมินตึงอ้อแผลเนี่ยหนึ่งถือเอ๊ะจังแล้วยังเมื่อพรามเนี่ยนั่งจีจุ่มเลยจะเล่นในกูท่าเตี้ยได้นะ he has got the bookก็อดมีนสะเพิ่มกับมาแล้วจังยังเมื่อไหนก็เอาสะเพิ่มยังไปจ่อจังก่อนนี้มีสะเพิ่มตัวยังไปจ่อตัวก่อนนี้ก็อดได้ยังไปจ่อตัวจ้าสอรี่
จังน่ะได้มีสุภาพมีแต่ใบเนี่ยเอ็นะกอดมือนี้ก็มาด้านนี้ให้นึงก็มาด้านนี้จังมีมาเพียบข้อคืนบอกก่อนบุษณีครูบุชบบุษณีครูยิ่งท่าก็แปะแผ่นตาจังกอดมันนี่ but if I said he has orange คือกอดมันนี่ที่หน้าบุษณีกอดมีแผลกระโดดบุษณีครูยิ่งท่า he has marker จังกอดมันนะโอเคตัดแล้วยิ่งตัดถึงอันนี้ he has got a marker got มีอันเฟิร์ดมวยช่างนาเก๋ต้องมันจะนับไปเนี่ยนะอืม one two three ช่างนาเก๋โอเคนี่อันมีอันเฟิร์ดตีนี่ก็อันมีอันเฟิร์ดได้ช่างเนี่ยจังกรนี่คือตรมตรวตัวนะแล้วนี่ครูจับดาวตีได้นะให้แล้วนี่ครูโยเปียโยมันเลยมันเนี่ยน้องจับแต่นี่ครูดาวมันมาไปโยมันไปโยแต่นี่อันมีอันควายยังตีได้นะปุ๋ยยังเกิดตัวไหนจับดาม she has got an apple นี่ยังมีนปลายเปล่ามวยจังยังเมื่อนะกินมีนปลายเปล่าคลาสอืมปลายเปล่าปลายเปล่าปลายเปล่าอู้นี่เปล่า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 ยังหาปอมอ่ะทำมาเตี้ย she has got a markerเดียมีนเฟิร์ดมวยแกมีนเฟิร์ดดังตีจังกราว she has got a book เนียงมีนเสียเพิ่มมวยมากบ้างแล้วไหนแกบุยเยอะตีมั้ย one two three เนี่ยนาชลายเต้าเด็กกรูอ้อยมวยเป็นตุไปเล่นแกนงจะลาแล้วแกมนี่ดับดังเอone two three ตีมือเต้นเต้นเต้นตบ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 โอ้มาด่าอะไรจังกอดเนี่ยนี่อ่ะหมูสอดลอยกึ่งกอดมีนี่กี่คลา she has got an apple she has got a marker she has got a book ตอนเด้โอเคแล้วยังมีห้องบอกว่าเยอะนี่ห้องบอกว่าเยอะ have and has gotยังโย่ have หรือก็ has got มันเป็นเนื้อขนมประโยคปีโมดาประมวยจะนึกว่าแบบปุยเยอะมันไอ้บ้านะมันไอ้แบบสัตว์ตะมอนบางตัวในตีมวยในจังยังมันปีปลาปีปลาเนี่ยมันร้องสระไปบ่ใบปลาเนี่ยมันมีปัดใส่ไทม์นอนให้ยังเอาตะเคียนยาสู้อันนั้นไงยาสู้ไม่ได้ทำไมยาสู้ก็ต้องมาตุ่มร้องสมนัวมันไอ้บ้า easy easy ตอนนั้นจังปุยเยอะเฟอร์นั่งในกูมันนะให้ยาในกูเมื่อพอจำเนี่ยกูกายอ่อยตอนอ่ะโอเค thank you goodbye จุ๊บคลีจมูกน้องวีดีโอคอยติด